기침이 오래되고 목이 간질간질하는 경우 어떤 병을 의심해 보아야 할까요? 목 주위에 그런 증세가 있을 때 우리가 폐 또는 기관지, 후두 쪽에 문제가 있는지를 알아봐야 되겠고요. 그보다 뒤쪽에 있는 식도에 문제가 있거나 역류성 식도염이 있는 경우도 알아봐야 되겠죠. 그리고 코에서 비염이 있거나 부비동이라 그러죠. 코 쪽에 축농증 같이 증세가 있으면서 후비루, 목 뒤로 가래가 걸리면서 기침하는 그런 원인들이 있겠습니다. 네 번째로는 정신적으로 불안하고 힘들 때도 이런 증세가 나타날 수 있는 거죠. 이게 일반적으로 알려진 질환의 원인입니다. 이 환자 그동안 역류성 약도 먹고 후두염 치료도 했지만 효과가 없었습니다. 호흡하거나 기침하거나 이런 모든 것을 조절하는 것이 바로 자율신경입니다. 이분은 자율신경 검사를 했을 때 자율신경 기능이 70% 이상 감소된 그런 상황이었습니다. 첫 치료 후 환자가 진료실을 나가면서 목이 많이 시원하다고 이야기를 하였습니다. 그 후 매주 방문하여 치료를 하였는데 한 달간의 치료 후 이 환자는 기침이 거의 없어졌습니다. 그리고 목의 불편감도 없어졌죠. 특히 처음 한두 번 치료 후에 목의 불편감이 반 이상 사라지면서 치료될 수 있을 거라는 희망을 가지게 되었다고 말씀하셨습니다. 자, 결론적으로 말씀드리면 우리가 목 이물감이라 그러죠. 목이 간질간질하고 기침을 계속 지속하는 이런 경우 역류 증세 비슷하게 나타나는 것이 만성적으로 오는 경우도 만성 통증에 준해서 접근한다면 치료가 가능하다는 것입니다.